มุงช่วงนี้ก็โอเคอยู่เด้ อยากฮู้ว่ามันเอาหัวมาใส่ แม่น ถ้าฝนตกมา พี่น้อง ขึ้นไปหลายคนเนาะ ตับไปตับมาไหลจะปูข้างล่าง เหลืออีกสามแผ่น ที่ว่าสำเร็จ พี่น้อง เอา บานนี่พี่น้อง เปิดภาพมาบานนี่ก็คักแล้วบานนี่พี่น้อง เริ่มการมุงหลังคา บานนี่ เอา ตกลงมาโลดบานนี่พี่น้องเอ้ย แต่ว่าให้แล้วก่อนเด้อเนาะ เห็นว่าก็ได้ อ่ะ พี่น้อง ก่อนอื่นกราบทักทายสวัสดีสบายดีเด้อ พ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คน พี่น้อง พบเจอกันในคลิปนี้ สร้างเพิ่นมุงหลังคาเลยเด้อ พี่น้องเด้อ เฮ้ย น็อตบ่พอ ไปแล้ว บอกจานแล้ว เนาะ มุงแล้ว โดยนะครับ มุงได้ ได้จักแผ่นแล้วนี่ ได้สองแล้ว เดี๋ยวหกแผ่นนี่ก็สำเร็จภายในเนาะ มืดเด้อพี่น้องเอ้ย ขอโทษขออภัยนะ คือมืดเลยนี่เนาะ เป็นกล้องบ่พี่น้อง เป็นมืดๆ สิเนาะ ปั้นเด้อขันเนี่ย เอาไปลองต้องเลย มันปั้นต่อรอบต่อไป เอ้ย เอาพอเลย พอเลย ลองลองลอง นี่เนาะ ลองลองลอง อะไรไปเลย เหยียบนี่ปุ๊บปั๊บปุ๊บปั๊บเนาะ มันเพราะมันจังหัวใหญ่ มันบวมแฮงเลยเนาะลุงเนาะ ดินมันโค้ง มันหลุด มันเฮ็ดให้มันแบบ หัวใหญ่หัวงามพี่น้องเอ้ย โอ้ ทั้งจานเพิ่นเนาะ พี่น้องเอ้ย สบายดี โดย สบายดีทั้งจานเด้อ โอ้ กกดูล โอ้ เดี๋ยวต้องตีนเลย เดี๋ยวเอา เอา แต่ว่าน็อตบ่พอแล้ววะ นะ น็อตบ่พอแล้ววะ เดี๋ยวไปซื้อให้ผมเนี่ย เอ้ย มันก็ประจันตลอด ยังหลายอยู่หรอวะ หากันยิงยังสิบ่พอเลย นี่สองแผ่นน็อตบ่พอแล้วติ หากันยิงสองแผ่นน็อตบ่พอเลย เดี๋ยวให้ไปซื้อมาให้ดอก ยิงไปก่อน โอ้ เราก็จะยิงให้ชอบคน อัน โอ้โห อยู่เฮา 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 วันเลยบ่ วันเลย โอ้ เอา เอา ปุ๊บ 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 เอานี่ขึ้นไปนี่เอา มันอันนั้นเอา อันย่านเลยพี่น้องเอ้ย บ่เคยขึ้นสูงเลย เป็นหลังคานี่ คิดว่ามันต่ำๆ เลย แบบเฮาแนบบางนี่นะ บ่ขึ้น เวลาเฮาขึ้นไปพู้น บ่ขึ้นไปพู้นแล้ว แนมลงมาเนี่ย โอ้ ส่ำเฮือนจักชั้นนี่ลุง สองชั้นเนาะ สองชั้น ประมาณนั้นเนาะ เฉลี่ยแล้วก็ 4 เมตร 5 เมตรนะ ทั้งรวมทั้งหลังคาเนาะ แม่น พี่น้องเอ้ย 12 เมตร มุงแล้วก็สบายแล้ว บัดนี้มีแต่ใส่ เอาวงกบบัด บรรยากาศมืดเนี่ยพี่น้อง เปลี่ยนมุมก่อน ข่อยมันบ่เห็นหุงเลย พออยู่โรงงานคือเก่า ไปบ้านสตูล ไปหยัง ไปเวียก ไปเวียก โดย พาให้ลูกสาวเบิ่งงานบ่ เบิ่งสร้างมุงหลังคาเนาะ สบายดี ขึ้นไปเบิ่งเทิงพู้นแหละ เนาะ ย่างเลาะเบิ่งเทิงพู้นลุง ไป ขึ้นเบิ่งเทิงไป มันมืด มันมืดแล้วนั่นน่ะเนาะ มันบ่ค่อยเห็นมุมกล้อง มุมนั่นเท่าใดพี่น้องเอ้ย ครอบครัวปลูกความเมียนเนาะ โอ้ย ดินเปิบขนาดเลย ติดเกิบย่างจนสิบ่ได้ล่ะ เปิบ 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 เปิบอยู่ อ่ะ แม่ตู้มาเบิ่งเฮือนงามแล้วบัดนี้ พี่น้องเอ้ย มาเบิ่ง สบายดีตู้ สบายดี โดย โดย งามบ่ โดย เฮือนงามแล้ว ฮอดเวลาแล้ว ฮอดเวลาแล้ว เพิ่นมามุงแล้วเนาะ สบายแล้ว บาดนี้เฮ็ดหยังก็ง่ายอยู่ บาดนี้พี่น้องเอ้ยเนาะ เดี๋ยวจะบ่มีสร้างยังบ่มาเนาะ คนเช่าผักจัก สร้างมาเป็นคนเป็นหมู่บ้าน อ่ะ เอาขึ้นเบิ่งเทิงก่อน หลังจากที่ ย่านพลาด เบิ่ง เบิ่ง เป็นโรคเป็นเอา คือแล้ว คือแล้ว มาบอกสั่งเลย เบิ่ง เบิ่งข้างใน เอาตัวนี้เป็น ฮะ จัดไปบ่ะ กิน เตรียมพร้อม เอาเบิ่งในรถเก๋งกินอะไร ไม่ได้จับนะ ยังไม่ได้จับ จับ จับ ก็จับ เด้อ โอ้ โอ้ ไม่ได้จับ ยังไม่ได้จับ จับ อย่าจับ ให้จับตัว ยังไม่จับ ยังไม่จับ เติมพลังแล้วบ่มื้อนี้ ฮะ เติมได้บ่พลังน่ะ ยังบ่ เพราะว่าที่ตรงนี้รถน่ะ ยังไม่ได้ เหลือคำเติมเนาะ สิเก็บไว้ สำเร็จไปแล้วสองแผ่นเนาะ เหลืออีกห้า เหลืออีก 16 แผ่น ปุ้ม โอ้ เอาไป มันแอมแดดแต่สีหูอยู่ดอก สีมันโคตร อันนี้มันชุดหน่อยเนาะ โอ้ย พ้นแล้ว พ้นแล้ว ลง สีมันใครแน่ แต่มันแดงบ่แฮง มันแดงแต่ว่าแดงซ้ำเนาะ แม่นเป็นแดง เอิ้นแดงเลือดนกบ่ เลือดหมู เลือดหมูบ่ เลือดนกว่าติ เลือดนกได้ เลือดยังสีแดงคือกัน โอ้ย มันบ่แดงแบบสว่างแบบนั่นเนาะ แดงแบบว่าแดงแห้งอะ มันคือว่ามันปิดปาดไปหั่นน่ะ เอาครับเด้อ ครับ เอาอยู่ลูก อ่ะ ทางนี่ก็แหงนแน่อยู่ ใครดอกได้สามแผ่นนี่ถือว่าส้นผลไล่เลยบัดนี้ สามแผ่นเลย เนาะ เอาดีๆเด้อ ตะปูน่ะ ยัดให้มันนั่นเด้อ แล้วตำ ปูขึ้นไปก้อนๆดีๆ แห้งอยู่นี่ นั่นกระทุงน็อตว่ะ ฮะ กระทุงปูนี่ว่ะ เอามันน็อตจะได้หนู เออ ตรงนี้ โอ้ มีหลังคา เอา M100 ทั้งสร้างมันนะ นี่ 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 เอา M100 ได้สร้างเด้อ ไปซื้ออันนี้มาเพิ่มกับหนังโค้งสิพออยู่ ซื้อ เดี๋ยวซื้อ M100 มาสร้างมันเต็มพลัง ตามนี้ก่อน แล้วบ่าวว่าสิเฮ็ดอันนี้ให้ ระเบียงให้ บ่อนนั่งนี่ เฮ็ดหม่องนี้ เวลาลุกมายามเช้า โอ้ มานั่งตรงนี้นะลุง มานั่งเนาะ แล้วก็แนมไปพุ้น เบิ่งวิวไปพุ้น แม่น เอาอยู่บ่ เอา เออ เอา คือโต๊ะนะบ่ะ คือโต๊ะบ่ แม่นเฮ็ด อยู่นี่เลยนั่นครับ ฮะ มีกว้างไหม ทางใด ทางใด มุมนี่บ่ มันถืกบันไดเด้ เพราะว่าเฮา มันทางขึ้น ถืกบันไดแหละ มันเป็นทาง ทำเฮ็ดก็เฮ็ดได้น้อยเดียว บ่คือ โอ้ มันบ่คักดอกลูก เอามุมนี้โลด หม่องเดียวนี่ ได้หัดบ้าให้มันโล่งไปโลด เอาเวลาเอาขึ้นมาแล้วมันสิเกะกะ แม่น ขึ้นมาแต่บันไดเด้ อันนี้มันบ่ได้เกะกะหยังเด้ เอา สมมุติว่าลูกติ่งอยู่นี้ เฮาก็เอายับออกมานั่นเด้อ แบบนี้ ที่เฮาได้นั่งได้หยังก็ได้ แบบ คือห้องน้ำมาเด้ แม่น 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 นั่นนะ มีอ้ายใหญ่เพิ่นดอก บ่ อ้ายใหญ่ทางต่างประเทศ โอ้ อยากให้น้องเลี้ยงมีหม่องนั่งว่าซั่น หม่องระเบียงแน่ว่าซั่น โดย หม่องเพิ่นนั่งลิ้นว่าซั่น หรือว่าแบบเวลาเพิ่นอยากนั่งเย็นยามแลงนะ แม่น เออ กะตอนสร้างเพิ่นดำเนินการเฮาเฮ็ดต่อเนื่องเลยก็ได้ มันก็ทั้งตอนสร้างเพิ่นอยู่นี่เนาะ เดี๋ยวเพิ่นกำลังเฮ็ด เฮาก็ดำเนินการต่อเลย ก็ แม่น มีแต่สิบอกให้เพิ่น แม่น เฮ็ดให้เลย เนาะ ถ้าว่าเพิ่นเฮ็ดแล้ว เฮามาบอกเพิ่นเฮ็ดนำหลัง มันอยาก คือว่า ช้า ก็สิว่าให้เพิ่นกินน้ำกินในหั้นแหละ เพราะว่าเพิ่นเฮ็ดให้นี่เด้ แม่น พี่น้องเอ้ย ตัวนั้นกั้นนั่นวะ แม่น ตัวนี้ใส่อันนั้น ใส่ประตู เอ้ย ใส่ ฝาสลา มาฝาสลา ตอนนี้ฝาสลาเบิด เห็นบ่ ขนาดว่า อันน่ะ โอ้ สมมุติว่าบ่ปิดเบิดนี่ โอ้ เวลาฝนตกนี่ก็เรียบร้อย อยู่บ่ได้ดอก แม่น โอ้ย บ่ปิดบ่ได้ดอกค่ะ อยู่บ่ได้พี่น้องเนาะ คือเฮือนอยู่ทีมงานชุมบ่าวแอนเฮ็ดน่ะนะ แบบเฮือนไผน้องโอน่ะก็ทรงแบบ เพิ่นสิใส่ลูกติ่งมาเลย เวลาเพิ่นสาดเข้าไป เออ ลูกติ่ง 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 แล้วก็มุมนั้นก็ มุมนี้ก็ลูกติ่ง บ่ง่าย แอ้มสอง แอ้มห้องนี้ครึ่งหนึ่ง นี่แต่อยู่ในห้อง เออ แอ้มครึ่งหนึ่ง ปะครึ่งหนึ่งนะ เออ เดี๋ยว อันนี้ก็อยู่นำคนมักคือกัน แม่นครับ ถามว่างามบ่ ก็งามอยู่ เวลาฝนตกเจ้าต้องทำใจ แม่น งาม เรื่องงามน่ะงามอยู่แล้ว แต่ว่าปัญหา เขา ปัญหาตัวลำบากยามฝน สมมุติว่าบ่ได้แอ้มมุมนั่นก็จักโล่งๆ จะได้พวกใส่ลูกติ่งเนาะ รอบนี้ตัวช่องแผ่นบ่ ตัวช่องเลย แม่น อยู่บางกลางเห็นจะง่ายเห็น มันสิแบบ เอาไปเขา ถ้าว่าเฮือนเฮาเฮ็ดแบบเฮือนต่ำๆ เฮาเฮ็ดแบบว่าชมวิวน่ะคืออยู่ บ่ต้องเอา บ่ต้องแอ้มมาเบิดเนาะ แม่น ให้ชมวิวอย่างธรรมดานะ เฮาก็เฮ็ดซะ เฮ็ดหม่องระเบียงอีกเนาะ ใส่ระเบียงอีกเนาะลุงเนาะ แม่น ใส่มุมนั้นมุมนี้ก็ใส่ มุมนี้ก็ใส่ พอดีเฮาได้นั่งจิบกาแฟ บางคนก็มักกาแฟ แม่น เออ เบิ่งทางนั้นก็สวยงามไปเลยหั่นน่ะ เอาเจ้าได้ อันนี้เฮาเน้นให้เพิ่นได้อยู่ แบบว่าอยู่ไสก็ได้นะ อันนี้บ่อยากนอนห้อง อยากออกมานอนอยู่นี่ก็ได้ แม่น มัน เวลายามฮ้อนน่ะเด้ โดย ยามฮ้อน ยามเดือน 4 เดือน 5 น่ะ ออกมานอนอยู่พี้ก็ได้ โล่ง น้องเลี้ยง มันโล่ง มันบ่ฮ้อนปานใดดอก น้องเลี้ยงนี่คือแบบ คือสิบ่ฮ้อนปานใดดอก เพราะว่ามันสิสูง มันลมมันลวงตลอด บ่แน่เด้ มันบ่มีต้นไม้ เออ แต่ว่ายามแดดๆ จ้าๆ ครับ โอ้ ว่าได้คือกันได้แหละ ต้นไม้มันบ่มีแถวนี้นะ มีแต่ปลูกต้นไม้ไว้แน่ พวกต้นไม้กินหมากนะ เดี๋ยวไปปลูกแล้วมันต้นลำไยบ่ เห็นอยู่ เห็นอยู่เด้ บ่าวดีละปลูกแม่นแหละ ต้นบักลำไย ต้นอันนี้ ต้นบักลำไย เออ ปีนมาก่อน เห็นแล้ว ปีนมาพี่ก่อน เอ้เนาะ โอ้ยเนาะ แป๊บเดียวเนาะ ยากแต่ยังมาบ่ได้สิเนาะ แม่นเนาะ มุงช่วงนี้ก็โอเคอยู่เด้ อยากฮู้ว่ามันเอาหัวมาใส่ แม่น ถ้าฝนตกมาเบิ่งออกเลย เวลาฝนตกมาเฮาสิฮู้เลยว่าสร้างมุงแบบใด แต่ว่าเฮือนเจดีย์ก็ถือว่าโอเคอยู่ บ่ฮั่วปานใด บ่มีฮั่วนะ บ่ฮั่วเนาะลุงเนาะ บ่มี บ่มี ถือว่า แต่ช่วงเฮือนแต่กี้แต่ก่อนน่ะ สร้างเพิ่นเฮ็ดเฮือนน้องเอ็ด น้องหยังอีก น้องไส้เนาะ เออ แม่น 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 แล้วก็น้องหยังอีกลุง น้องโคนาที่สร้างแหละเนาะ น้าสร้างแหละ เออ เฮือน น้องหน้าสร้างแหละเนาะ เออ แม่น เออ เบิ่งเฮือนที่ว่าสร้างที่เฮาจ้างตอนนั้น สร้างทีมงานจ้างนี่ เฮือนพ่อน้องเอ็ดนี่กับน้องเอ็ดเนาะ แม่น ฮั่วไปเลย ก็เฮือนน้องไส้นี่ก็ฮั่ว แล้วก็เฮือนสาวปูป้า น้องป้าก็ฮั่ว ยาวมาเลยพี่น้องเอ้ยเนาะ ทรงก็ทรงโมเดิร์นแบบนี้เด้ แม่น แต่ก็ฮั่วเบิด เฮือนน้องไส้เกือบอยู่บ่ได้เนาะ โอ้ เบิดทั้งหลังเลยนะ ใครแน่แต่บ่าวบุญคงเอาหยังมาอันนั้นน่ะ เอาซิลิโคน ซิลิโคนมาอัดบ่อนตะปูน่ะ แม่น ใครแน่ ยังหลายบ่ตะปูน่ะ ช่างจัน เออ นี่เด้ถุงนี่น่ะ เบิดเท่านั้นแหละ เออ คือสิ บ่พอบ่ จบคลิปไปเอาอันมาซื้อมาให้เพิ่นอีกถุงหนึ่ง น่าสิพออยู่เฮือนใหญ่เนาะ เฮือนใหญ่พออยู่เนาะ เอาตัวใหญ่นี่พออยู่เนาะ แต่ว่าม็อบนี่บ่พอเนาะ สิว่าอันสิไปอันซื้อมาเพิ่มไหมวะ ยังดีแต่บ่ซื้อหลายเนาะ แม่น ความเหลือจากเฮือนน้องใจดีก็ แม่น เพราะว่าเอามาถุงใหญ่เลยเด้ นี่เด้ มันหล่นลงมากับบักละลายเนี่ย มีแต่เก็บหมดเลย เออ ตอนนั้นมันหล่นมันหยัง ตะลุ่มตะล่างก็เก็บออกแล้ว รถเหยียบแล้วมันตีนหัว แม่น มันเลยเก็บเอาแหละ เรียง เวลาจะมุงหลังคาที่มันเป็นรถเนี่ย ยังบ่ได้ถือนอนนะนี่ ยังนั่นอยู่นี่ เออ อากาศเดี๋ยวจัก เฮ้ย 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 โอ้ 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 เอา ซอย ซอย ไหวบ่ ไหวบ่ สองแผ่นเลย สองแผ่นบ่นะ โอ้ โอ้ย มันอันนี้ มันบาดกับเสา มันก็เลยฝืด โอ้ย เบิ่งมือเด้อเนาะ มันบาดกับเสาแล้วมันดึงบ่อยากขึ้น อันนั้นเจ้า บ่แล้วเจ้าเอามาไว้ให้ เอามาลงไว้ให้ช่างเด้อ ตัวลบมันน่ะ ตัวลบที่เก็บเมี้ยนน่ะเด้ ลบข้างเนาะ แม่นบ่ ไอ้ แล้วลบ มองนี่นะ แล้วลบข้างเหรอวะ นี่มุมลบมันนี่นะ อ๋อ ไอ้ตัวแผ่นเหลี่ยมมันน่ะเด้ โอ้ ลบเป็นลายยันต์คนมันสั่นไว้ แต่เพราะว่าให้เพิ่นเก็บไว้อยู่เทิงเฮือนนี่ เนาะ เนาะ เหลือบ่หลาย ใกล้แล้ว ใกล้สิแล้วละ หลังใหญ่ เหลือ เหลืออยู่จักแผ่นลูก สี่ หนึ่ง เนาะ เหลือสี่แผ่น อยู่หั่นแผ่นหนึ่งน่ะ เหลือสี่แผ่นพี่น้อง ได้ตัดคือ ได้ตัดบ่ ฮะ ได้ตัดบ่เนาะ ตัดแบบใด อ้าว เป็นไปได้ไง แม่นบ่สี่ เหลือสามแล้วบ่ แล้วนี่บ่ได้บ่ บ่ อยู่นี่สอง นี่สอง สี่ สี่เนาะ แม่น สี่แผ่น พอดีเลย อันนี้สี่พี่น้อง เอาบาดตกมาวันนี้ก็บ่ย่านอาจารย์เลยบาดนี้ ได้ส้นแล้วบาดนี้ เออ เฮ็ดเวียกสบายแล้วบัดนี้ บ่ย่านดอกบัดนี้ ถือว่าใช้ฟืนใช้ไฟได้นะ นั่งกินข้าวกินหยังสบายเลย เอ้า ถือว่าได้ซื้อ เออ ใช้ไฟได้แล้วบาดนี้ เออ แต่ระวังแต่สายไฟต่อมาจากพุ้นนั่นแหละบาดนี้ คือเลยของเฮือนคือแบบเศร้า เออ เฮือนแล้วก็ได้เนาะ แบบบ่หันบ่แฮงเนาะ แม่น บ่จูด เออ ใจเบิ่งบ่ เออ ตั้งใจอันเบิ่งเนาะ เมื่อวานนี่ก็เห็นย่างขึ้นมาเลาะ มาเลาะอยู่มื้อใดเด้ เราอะไรเฮือนเราสิได้มุงเราอะไร ทางน้องเลี้ยงคนนี้พี่น้องเอ้ยเนาะ แม่นบ่เลี้ยง เห็นย่างเลาะเวิร์นอยู่แถวนี้นะพี่น้องเอ้ย บ่ยากหรอก คันเพิ่นได้ขึ้นขนาดนี้นะ ในเพิ่นก็ได้มุงอยู่แล้ว เอา บาดนี้พี่น้องมีแต่ว่า หลังจากที่มุงแล้วถ้าลุ้นเบิ่งนำกันบาดนี้พี่น้องเนาะ ว่าสิมีหัวหม่องใดเนาะ พี่น้องเอ้ย ถ้าเบิ่งนำกันอีกทีหนึ่ง แต่ว่า มาเลยตัวลบ เนาะ คักแล้วบาด โอ้ น้ำมุงขึ้นไปมืดตึ๊บรถจานเลย มืดแล้วบาดนี้ มืดแล้ว มืดหลังคาแล้วมันอันนั้นเด้ เออ มันเป็นห่มแล้วอะ เออ แม่นนั่นแหละ เป็นห่มมันยังขึ้นแล้วมันก็คือแบบเป็นลายต่างเอาเด้ มืดมาแล้วนะ เวลาเฮามุงเด้ ก็นั้น คักแล้ว คักแล้ว งามตามท้องเรื่องมโนราทอดไข่บาดนี้ มโนราทอดก็ทอดบ่ได้ ไฟไหม้น้ำมัน แม่น ต้องทอดไข่ใหม่บาดนี้ เออ เนาะ พี่น้องครับ มี เออ ตอนแบตเนาะ จักชั่วโมงใช้ได้นี่ บ่ได้ชาร์จมา บ่ได้ชาร์จ เอาสายชาร์จมา เออ ใช้ชาร์จ โอ้ แล้วกันบาดนี้บ่แล้วไว้ ใช้ชาร์จบ่มา ได้ยิงแต่ผู้เดียว ใช้ชาร์จ สามารถผลมานี่ครับ ฮุบสายไฟอีกเด้อนี่ ก็ขอภาวนาฝนอย่าฟ้าวตกเด้อพี่น้องเด้อ เนาะ เพราะว่ากำลังใส่สว่านพี่น้องเว้ย สว่านอันเดียว สว่านไฟฟ้าใช่ไหมนี่ เอา อดถ่าไปจักชั่วโมงหนึ่งซะเนาะ ให้สิตกเช้าตกอะ บ่ได้มีไฟมีอหย่างยิงน็อตมื้อซั่นแล้ว สงักก็ได้นี่ เรียบร้อยเลยเนาะ เพราะว่ามันใช้ไฟฟ้าด้วยบัด ปักอันเดียวเบิด เด้ ไปสากอยู่เฮือนมันก็ได้ คันได้มีสายไฟน่ะ สิยากหยัง สายสากมันนั่นติ มันได้มีสายสากมัน มีบ่สายสากมัน ไปฉากอยู่แก๊สปก นะ อยู่ลุ่ม เออ ไปสร้างไว้เลยเฮือนเพิ่นพุ้น เนี่ย ในกองตารางเขาก็มีน่ะ ไปแล้วพี่น้อง ลงไปข้างล่างก่อน ไป ลงไป พี่น้องไปเบิ่ง ลงไป แผ่น แผ่น แผ่นที่ห้า มุงเขาแผ่นที่ห้าเลยพี่น้องเอ้ย กระโดดลงสิเป็นยังไงเนาะ ปลอดภัยดีอยู่บ่ ถึงไม่ได้ อ่ะ พี่น้องเอ้ย เนาะ ได้แผ่นที่ห้าแล้วพี่น้องเอ้ยเนาะ ใกล้แล้วแหละพี่น้อง ถ้าว่าฝนบ่มาก่อนเนี่ยคือสิมุงแล้วพี่น้อง ถ้าว่าฝนมานี่ก็คือสิได้สะงักอีกรอบแหละ เพราะว่ามันใช้สว่านไฟฟ้าอันเดียวพี่น้องเอ้ย ทำงานแข่งกับสายฝน บ้านที่สร้างก็ได้ เดี๋ยวพี่น้อง ขึ้นไปหลายคนเนาะ ตับไปตับมาไหลใส่ภูข้างล่าง เหลืออีกสามแผ่น ที่ว่าสำเร็จ พี่น้อง ตับแต่คือมืดใช่ปะ มืดได้อยู่นี่ เป็นเทิงแจ้งบ่ลูก แม่น มันมืดแต่มุมนี่แหละ น็อตอันน่ะตัวคอดน่ะ อยู่ไหนก็มืดตื่นอยู่ เอาเนาะพี่น้องเนาะ หน่วยการจะได้ขอจบคลิปปิดคลิปไปเด้อพี่น้องเด้อ เป็นใกล้สิแล้ว เหลืออีกสองสามแผ่น ถือว่าสำเร็จเสร็จสิ้นเนาะ ส่วนหลังใหญ่พี่น้องเว้ยเนาะ แต่ว่าก็ภาวนาจะให้ฝนฟ้าตกพี่น้องเว้ยเนาะ เพราะว่ามันสร้างเพิ่นทำงาน มีสว่านอันเดียวพี่น้องเว้ย อีกอันหนึ่งเบิดเบิดใช่ป่ะ เนาะ เอาพี่น้องเนาะ หน่วยขอจบคลิปปิดคลิปไว้นะพี่น้องเด้อ ขอบคุณขอบคุณทางพ่อแม่พี่น้อง เอฟซี เบิดสุขุยคนเด้อ ที่เข้ามาติดตามนะครับชม เป็นกำลังเชียร์แรงใจให้กับทางเรามาโดยตลอดเนาะ สำหรับคลิปนี้ลำลาเด้อ สบายดี